ও মন্তাজ আলী। হ্যাঁ? আমার গেছে লাগের পয়সা যখন কম, তে নৌকা দি যাইমু গি রে, নৌকা বড় আছে। আরে বাবা, আগে তোমার মাত বুঝতে অইবো। কিতা? ইটা বহুত বিষয় আছে, বুঝছো? আগে তোমার পাসপোর্ট করছো। পাসপোর্ট? ও ভাই, দেখি। মাশাআল্লাহ, মাশাআল্লাহ, পাসপোর্টও বানাই দিছে। বাহ, তুলি দেবো না, ও নৌকা তোমার। ইয়াল্লা, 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 পাসপোর্টও বানাই আনিছে। বাবা নাই। হ্যাঁ? পাসপোর্ট দেখি পুরান না। এরপরে আমার মন্তাজর পাঞ্জাবি লাখান নানি পাতলা। বাবা রে, কটাচ্ছা, হুনো এখান কথা। বুড়া মানুষর পাসপোর্ট তো রে বা, বুড়াও থাকবো, পুরান থাকবো, বুঝছো নি? মানুষ আর মান পাসপোর্ট। আচ্ছা লি, কত জাতর নমুনা। ও কটাই ভাই, দেশো নয়া আইন করছে, বুড়া মানষর পাসপোর্ট মনো কয় ওলা পুরানাউ থাকে। ওই, ওই তো ভাবি। ওই যে রে বা, তুই না, দেশর লাখান পাসপোর্ট অইলে অইবো, বুড়া না দুরা দেশর লাখান অইবো। এ বাবা, আমি হুনছি নানি বিদেশ নানি তো দুলা দুলা বেটি না শুন। আমি নানি তো এগো বেটি বিয়া করলিমু না, আমার বিয়ার দে চোখে বা। এ বেটা, এ কিতা মাতস আর কিতা কস? তোর বাপ বিদেশ গিয়া লইতা, wow, wow, so nice, beautiful, awesome. বেটি তোরা তোর বাপে পাইবা। দরকার লাগে তোর বাপে আইতে সময় এগু তোর লাগি আনবা, বুঝছস না? তুই হনো গিয়া বিয়া করবে, সমস্যা কিতা? বাপে ফুয়ারে নিবা।